హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మనకు ఈ వీడియోలో కోళ్ళు శశి ఫార్మ్స్ అని చెప్పి శశి జాతికుల ఫార్మ్స్ కామారెడ్డి నుండి వారి యొక్క కోళ్ళను మనకు పరిచయం చేయడం జరుగుతూ ఉంది. బ్రదర్ పేరు వచ్చేసరికి మనకు ప్రభాకర్, కామారెడ్డిలో ఉంటారు. వారి యొక్క బ్రీడర్ పుంజులు ఇవి. వారి కాడ ఒక 60 నుంచి 70 దాకా కోళ్ళు అయితే ఉంటామని చెప్పి తెలియపడడం జరిగింది. ఫ్రెండ్స్, గమనించండి, 3 నెలల వయసు నుండి సంవత్సరంన్నర వయసు దాకా కూడా వారి కాడ ఉంటా ఉన్నాయి. కాబట్టి మీకు ఎవరికైనా తీసుకోవాలి అనుకుంటే, మీకు ఇంట్రెస్ట్ ఉన్నట్లయితే వారి యొక్క మొబైల్ నెంబరు డిస్ప్లే మీద వస్తూ ఉంటుంది. మీరు ఫోన్ చేసి వారితో మాట్లాడి ఏ ఏజ్ పిల్లలు చెప్తే ఆ ఏజ్ తగ్గట్టు వాటిని మీకు రేట్లు అనేవి చెప్పడం జరుగుతూ ఉంటుంది. ఎందుకంటే వివిధ రకాల ఏజ్లతో ఉన్నప్పుడు రేటు మనం చెప్పలేము. మనం 25,000 అంటే మీరు పెద్దదాన్ని చూపించి 25,000 అన్నారు కదంటే అక్కడ కుదరదు. అందుకని చెప్పి మీరు ఫోన్ చేసి పూర్తిగా తెలుసుకునేది తీసుకోవచ్చు. లేదా వారి యొక్క కోళ్ళు మనకు కనబడుతూ ఉన్నాయి. అవి వారి యొక్క బీడర్ పుంజులు కనబడుతూ ఉన్నాయి. మనకు పెరుక్రాస్ అది డేగ పుంజు వాటి యొక్క బ్రీడరు. కన్నె పెట్టెలు ఉంటా ఉన్నాయి, గుడ్లోకి వచ్చిన పెట్టెలు ఉంటా ఉన్నాయి, పట్ట పిల్లలు ఉంటా ఉన్నాయి, తల్లి కోళ్ళు కూడా ఉంటా ఉన్నాయి. చూడండి, వారి యొక్క బ్రీడర్ పుంజు కనబడుతూ ఉన్నాయి మనకి అక్కడ. కాబట్టి ఎవరైనా ఇంట్రెస్ట్ ఉన్నట్లయితే తీసుకోవచ్చు ఫోన్ చేసి. వాళ్ళు సాధ్యమైనంత వరకు పాసిబుల్ ఏరియాలకు అయితే ట్రాన్స్పోర్ట్ చేస్తారని చెప్పడం జరిగింది. ట్రాన్స్పోర్ట్ ఖర్చు అయితే మీరే చెల్లించాలని కూడా వాళ్ళకి చెప్పడం జరిగింది. ఫ్రెండ్స్, కొత్త మన ఛానల్ చూసేవారు ఎవరైనా ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. మీకు డౌట్స్ ఉంటే కామెంట్లు మనకు తెలియపరచండి. ఫ్రెండ్స్, మన యొక్క ఆగస్ట్ 15 నాడు సాయంత్రం 5 గంటలకు లైవ్ ద్వారా మన యొక్క ఛానల్ లక్కీ డ్రా తీయబడుతూ ఉంటుంది. ఓకే ఫ్రెండ్స్, దీన్ని అందరూ గమనించగలరు.